สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ ค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาเนาะค่ะ กราบขอบคุณขอบคุณบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟัง เข้ามากดไลค์กดแชร์ กดติดตามในช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ มื้อนี้ลาวออก 2 ทุ่มครึ่งค่ะ มาเบิ่งแนวทางใหม่ของตาบรรทัดค่ะ ที่เห็นอยู่นี่ ตาบรรทัด 91849 ของตาบรรทัดหลุดไปเนาะค่ะ หลุดไป เจ๊ตาให้เบิ่งงวดเดียวค่ะ วันที่ 22 งวดเดียว ตาบรรทัดลาวพัฒนาค่ะ วันที่ 24 เอา เอฟซีตาบรรทัด กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ แนวทางของเพิ่นหลุดไป บ่เดินบ่เข้าเนาะ บ่เข้าบ่มา หนึ่งตัวบ่เดิน สองตัวบ่มา ขอโทษขออภัยหลายๆ แทนเพิ่นค่ะ เฮาก็มาตามใหม่ไปใหม่ เป็นของมื้อนี้มื้อใหม่เนาะค่ะ วันศุกร์ที่ 24 เอฟซีตาบรรทัด ไผจะตามก็เตรียมแคปหน้าจอเนาะค่ะพี่น้อง เตรียมแคปหน้าจอ ไปต่อมื้อแลง 2 ทุ่มครึ่ง ลุ้นใหม่ไปใหม่เนาะค่ะ วิ่งรูดตาบรรทัดให้มา 6 กับ 3 ค่ะ สองตัวสี่หาง 64 65 30 13 เบิ้ล 66 33 สามตัวสามหางค่ะ 630 364 365 วิ่งรูด 6 เด่น 6 ค่ะ รอง 3 สองตัวเพิ่นเน้นให้ 64 กับ 30 ค่ะ สามตัวเน้นให้หางเดียวค่ะ ตาบรรทัดหนึ่งหาง 364 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัดมื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ มีหลุด ไปต่อค่ะ ไปต่อ เป็นของคุณยายใจดีค่ะ คุณยายใจดีก็หลุดไป เจ๊ตาก็เป็นกำลังใจให้ค่ะ ครับ ขอบบุญขอบคุณสำหรับแนวทาง คุณยายใจดีเพิ่นก็ให้เจ๊ตามาแล้วเนาะค่ะ ครับ ขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ คุณยายใจดีค่ะ 91894 วิ่งรูด 3 กับ 5 บ่มาบ่เดิน หนึ่งตัวไม่มา สองตัวไม่เดินเนาะค่ะ วันที่ 22 ที่ผ่านมาเนาะค่ะพี่น้อง บ่เข้าบ่มา มาไปใหม่วันที่ 24 ค่ะ วันที่ 24 มื้อนี้วันศุกร์ 2 ทุ่มครึ่งค่ะ วันศุกร์ 2 ทุ่มครึ่ง ไปลุ้นกันต่อกับคุณยายใจดี ลาวพัฒนาของคุณยายค่ะ เพิ่นให้มาวิ่งรูดเนาะ 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หางค่ะ 81 82 15 16 เบิ้ล 88 11 ค่ะ สามตัวสามหาง 816 182 818 ค่ะ วิ่งรูดเด่น 8 รอง 1 สองตัวค่ะ สองตัว สองตัวเน้น 82 16 สามตัวเน้นหางเดียว 182 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ แคปหน้าจอ ไปต่อกับเพิ่น ต่อไปค่ะ ต่อไป กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ขาดบ่ได้คือเอฟซีเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ผู้เพิ่นเข้ามาคอมเมนต์ มากดไลค์กดแชร์ เป็นกำลังใจให้เจ๊ตาเนาะค่ะ บ่ว่าเลขจะเข้าจะหลุดเนาะ มาเป็นกำลังใจให้คือเก่าค่ะเจ๊ตา ว่าซั่น กราบขอบพระคุณหลายๆ ค่ะ มาไปต่อค่ะ มาไปต่อเป็นของซองสุวรรณเนาะ ซองสุวรรณ ซองสุวรรณ วันที่ 22 เนาะค่ะ 91849 หลุดไปเนาะค่ะ วันที่ 20 เข้าไปแต่ตัวสองตัวมาหนึ่งตัวเนาะค่ะ กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่อง วันที่ 24 เนาะค่ะ มื้อนี้เพิ่นให้มาแล้วเนาะ มาไปตามต่อค่ะ ตามต่อกับซองสุวรรณ ลาวพัฒนามื้อแลงค่ะ ซองสุวรรณ วิ่งรูดเพิ่นให้มา 1 กับ 3 ค่ะ 1 กับ 3 สองตัวสี่หางค่ะ 17 19 37 39 ค่ะ เบิ้ล 11 33 สามตัวค่ะ 137 139 113 วิ่งรูด วิ่งรูดรอง 1 เด่น 3 เด่น 3 ตัวเดียว เน้นสองหางค่ะ เน้นสองหาง 37 กับ 39 สามตัวเน้นสองหาง 137 139 ค่ะ แคปหน้าจอ ไผจะไปต่อกับซองสุวรรณเนาะค่ะ ซองสุวรรณ แคปหน้าจอแล้วไปต่อเป็นของใคร ลาวพัฒนามื้อแลงค่ะ ลุ้นกันใหม่ไปต่อเนาะพี่น้องเนาะ ของเซียนได้หลุด ก็ให้กำลังแรงใจกันคือเก่าล่ะค่ะ เจ๊ตา เจ๊อุ๋ยค่ะ เจ๊อุ๋ยสองตัวมาหนึ่งตัวเนาะค่ะ วันที่ 22 ที่ผ่านมา สองตัวมาหนึ่งตัว มาสี่บน มาสี่ล่างเนาะค่ะ สองตัวมาหนึ่งตัว ประวัติไกลบึงงวดเดียวค่ะ หรือวันที่ 22 เนาะ เจ๊อุ๋ยวันที่ 24 มาไปใหม่ไปต่อกับเพิ่นเนาะ สองตัวบ่ จับคู่กันบ่มาเนาะพี่น้อง 24 จับคู่กันบ่มา 22 มาตัวเดียว เจ๊อุ๋ยค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทาง ลาวพัฒนาค่ะ วิ่งรูดของเพิ่น 2 กับ 8 2 กับ 8 สองตัวสี่หางเนาะค่ะ สองตัวสี่หาง 25 26 86 87 เบิ้ล 22 88 สามตัวสามหางค่ะ 825 826 289 วิ่งรูดค่ะ เด่น 2 รอง 8 สองตัวค่ะ เด่น 26 กับ 87 ค่ะ สามตัวเน้นสองหาง 825 826 ค่ะ เจ๊อุ๋ย เอา ไผจะตามต่อแคปหน้าจอค่ะ ไปลุ้นกันใหม่ 2 ทุ่มครึ่งกับลาวพัฒนาเนาะ แคปหน้าจอ ไผจะไปต่อลุ้นใหม่มื้อใหม่กับเจ๊อุ๋ยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีมื้อแลง 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ